అహ్మదాబాద్ లో విమాన ప్రమాదంపై దర్యాప్తు కొనసాగుతోంది. 2 ఇంజిన్లు విఫలమవ్వడంతోనే విమానం కూలిపోయి ఉంటుందని బ్లూంబర్గ్ నివేదిక వెల్లడించింది. ఈ ఘటనపై దర్యాప్తు చేపట్టిన ఎయిర్ క్రాఫ్ట్ యాక్సిడెంట్ ఇన్వెస్టిగేషన్ బ్యూరో త్వరలో తొలి నివేదికను విడుదల చేయనున్నట్లుగా వార్తలు వస్తున్నాయి. విమాన ప్రమాద దర్యాప్తుతో సంబంధం ఉన్న వ్యక్తుల నుంచి సేకరించిన సమాచారంతో బ్లూంబర్గ్ పలు విషయాలను వెల్లడించింది. ఈ విమానయాన సంస్థకు చెందిన పైలట్లు కూలిన విమానం పారామీటర్స్ ను ఫ్లైట్ స్టిమ్యులేటర్ ద్వారా రీక్రియేట్ చేసినట్లు తెలుస్తోంది. డ్యూయల్ ఇంజన్ల వైఫల్యంపై దర్యాప్తు అధికారులు దృష్టి సారించినట్లు వెల్లడించింది. అధికారిక దర్యాప్తు నుండి విడిగా ఈ స్టిమ్యులేటెడ్ ఫ్లైట్ ను నిర్వహించినట్లు సమాచారం. విమాన ప్రమాదానికి గల కారణాలను విశ్లేషించడంలో ఇది ఉపయోగపడుతుందని చెబుతున్నారు.